나 좋은현은 사랑스러운 강보엘을 아내로 맞아 다음과 같이 굳게 약속합니다. 나 강보엘은 존경스러운 좋은현을 남편으로 맞아 다음과 같이 굳게 약속합니다. 하나님께서 우리 가정의 주인이심을 항상 기억하고 주님의 몸된 교회를 잘 섬기며 항상 견손한 마음으로 감사하는 가정을 이루겠습니다. 매일매일 1분 1초도 끊임없이 아내를 생각하고 사랑하겠습니다. 세상의 남편과 비교하지 않고 남편의 사랑의 눈빛을 잊지 않겠습니다. 언제나 가정을 위해 헌신하고 믿음의 가정을 이룰 수 있도록 기도하는 남편이 되겠습니다. 말씀으로 자녀를 양육하며 가정을 돌볼 수 있도록 하나님과 교제하는 아내가 되겠습니다. 이 가정이 이루어지기까지 7년의 연애과정을 함께하신 하나님께 감사하며 앞으로의 남은 평생을 하나님이 주시는 말씀에 순종하며 이웃에게 사랑으로 베풀고 가진 것에 겸손하며 믿음의 본이 되는 가정이 되기를 우리가 믿는 하나님과 소중한 하객분들 앞에서 서약합니다. 나 오늘 장가간다! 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 내가 예약을 한 번씩 해보실한 것입니다. 나 오늘 장가간다! 나 오늘 장가간다! 은연아, 보혜아, 잘 살고 행복하게 행복해라, 사랑한다. 사랑하는 보혜의 은연아, 서로 이해하고 서로 감싸주고 서로 행복해하는 그런 한 가정을 이루렴, 주안에서 승리하고 감사하는 가정이 되자. 며느리 아가 우리 가정이 온 걸 너무 축하하고 사랑한다. 오늘 결혼 예식을 통해 하느라고 애써고 힘들텐데, 아무튼 앞으로 하나님 은혜 안에서 행복한 믿음의 가정 세워가기를 바란다. 아버지 축복하고 사랑하고 많이 많이 이렇게 사랑한다. 사랑하는 우리 아들, 또 사랑하는 우리 며느리한테 얘기한다. 부족한 엄마를 만나서 새로운 가정을 꾸몄는데, 앞으로 더욱 행복한 가정을 잘 주님의 사랑 안에서 살아가기를 바라고, 또 우리 아들, 우리 사랑하는 아기가 오빠를 더 많이 사랑해주고, 엄마 대신 더 많이 아껴주고, 더 주님 안에서 행복하게 잘 살기를 바란다. 사모해, 사모해, 당신은 사모해, 당신은 사모해, 장미꽃이 비우기를 기다리듯이, 당신은 사모해, 그대 없이는 못 살아, 나 혼자서는 못 살아, 헤어져서는 못 살아, 떠나가면 못 살아, 자, 여러분 우리 신랑과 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 신 그대 없이는 못살아 당신 없이는 못살아 떠나가서는 못살아 떠나가면 못살아 사랑이신 아버지 하나님 오늘 좋은 날 주셔서 감사합니다 신랑 조은현 군과 신부 강보양이 주 안에서 이렇게 만나 아름다운 가정을 이루는 이 축복의 날 하나님께서 하늘 축복의 문을 활짝 열어주셔서 이날 이 가정 하나님께서 마음껏 복을 내려주시옵기를 기도합니다 영광 받아주시고 하나님 나라 확장에 멋지게 쓰임받는 믿음의 가정이 되게 하여 주시옵소서 양가 부모의 감사와 자랑과 희망이 되는 귀한 가정이 되게 하시고 또 이 가정에 주실 자녀들의 복을 받아서 자전선선 복을 받는 아름다운 믿음의 가정과 가문이 되게 하여 주옵소서 이 좋은 날이 감사의 날 오늘 축복의 말씀을 전하실 복사님을 붙들어주시고 생명의 말씀 축복의 말씀이 이 가정의 아름다운 열매로 나타나게 하여 주옵소서 예수님의 이름으로 기도드려옵나이다 아멘 신랑 조은현 군은 신부 강부의 양을 아내로 맞이하여 하나님의 명령에 따라 남편된 책임을 다하며 기쁠 때나 습을 때나 건강할 때나 병들 때나 부유할 때나 궁핍할 때나 신부 강부의 양을 늘 사랑하고 도와주며 귀중히 여기고 보호하여 오직 이 신부만 아내로 삼아 평생토록 오늘의 약속을 지킬 것을 서약합니까? 네 서약합니다 신부 강부의 양은 신랑 조은현 군을 남편으로 맞이하여 하나님의 명령을 따라 아내된 책임을 다하여 기쁠 때나 습을 때나 건강할 때나 병들었을 때나 부유할 때나 신랑 조은현 군을 늘 사랑하고 도와주며 귀중히 여기고 존중히 여기고 존경하며 오직 이 신랑만으로 남편을 삼아 평생토록 오늘의 이 약속을 지키기로 서약하십니다 네 서약합니다 내가 그대 때문에 웃게 되는 걸 신호등 초록색 같아 볼 때마다 반가운가요 새로이 떠나는 기나긴 여정에 그대가 함께 한다면 그 기분은 마치 나 처음에 주님 만났을 때처럼 벅차오르는 감정에 매일이 기쁘죠 보혜쌤 결혼 축하드려요 주님을 안에서 행복하세요 감사합니다 결혼 축하드려요 결혼을 축하합니다 화이팅 결혼 축하해요 오이소 축하해요 결혼 축하해요 축복하고 사랑해 결혼 축하해 결혼 축하드려요 사랑해 사랑해 사랑한다 은혜나 부혜야 사랑한다 사랑한다 은혜나 부혜야 사랑한다 은혜나 사랑해 사랑해 이제 나는 성부와 성교와 성령의 이름으로 그대들이 후부가 된 것을 선포합니다 하나님이 짝지어 주신 것을 사람이 남지 못할 것입니다 사랑해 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 이 시각 세계였습니다.